హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విజయ మల్టీ కుజిన్. మన మల్టీ కుజిన్లో ఇంకొక మంచి రెసిపీతో మీ ముందుకు వచ్చాను. అది చూడాలంటే మన ఛానల్ సబ్స్క్రైబ్, లైక్, షేర్, కామెంట్. ప్లీజ్ సబ్స్క్రైబ్. చూశారు కదా, ఎమ్మి ఎమ్మి ఆంధ్ర స్టైల్ చికెన్ ఫ్రై అండి. స్పైసీగా టేస్టీగా చికెన్ ఫ్రై సూపర్ ఉంటుంది. ఇది ఎలా చేశాను ఏంటి అనేది చూడాలంటే వీడియో చివరి వరకు చూసేసేయండి. అన్నీ మన ఇంట్లో ఉన్న వాటితోనే టేస్టీగా చేసేసుకోవచ్చు. ఏమేం కావాలో చూసేద్దామా? దాచిన చెక్క, లవంగాయలు, యాలక్కాయలు, మిరియాలు, ధనియాలు, అల్లం వెల్లుల్లిపాయ పేస్టు, కారము, గరం మసాలా, పసుపు, ఉప్పు, పచ్చిమిరకాయలు ఒక 5 కాయలు, ఒక ఉల్లిపాయ, చికెన్, ఆయిల్. ఇంతవరకు అయితే తీసేసుకోవాలి. అన్నీ మన ఇంట్లో ఉన్నాయే కదండి. చికెన్ ఒక్కటే, చికెనే ఆల్మోస్ట్ ఇప్పుడు అందరి ఇళ్ళల్లో డీప్ ఫ్రిడ్జ్లో ఉంటూ ఉంటుంది. ఇదైతే కనుక రసంలోకి కానీ, లేదు అంటే పప్పులోకి సైడ్ డిష్గా కానీ, రైస్లోకి కానీ, చపాతీకి కానీ చాలా టేస్టీగా ఉంటుందండి. చాలా సింపుల్గా చేసేసుకోవచ్చు. నేను ఎలా చేశాను ఏంటని చూసేసేంటే, ఉల్లిపాయ అనేది ఇలా పొడవుగా కట్ చేసేసుకున్నాను. ఉల్లిపాయ ఇలా పొడవు కట్ చేసుకున్న తర్వాత పచ్చిమిరకాయ ఘాట్లు పెట్టేసుకోండి. ఇప్పుడు ఖాళీ ప్యాన్ ఒకటి తీసుకోండి. దాంట్లో ఆయిల్ కానీ ఏమీ వేసే పని లేదు. ఇక్కడ లవంగాయలు, యాలక్కాయలు, దాచిన చెక్క ఇవి వేయించేసుకోవాలి. ప్యాన్ చూసారు కదా. ఫస్ట్ నేను యాలక్కాయలు తీసుకున్నాను. యాలక్కాయ, పెద్ద యాలక్కాయ ఒకటి తీసుకున్నాను, చిన్నవి తీసుకున్నాను, దాచిన చెక్క తీసుకున్నాను, లవంగాయలు తీసుకున్నాను, మిరియాలు, ధనియాలు ఇవన్నీ డ్రై ప్యాన్ ఫ్రై చేసుకోవాలండి. మంచి స్మెల్ వచ్చిందాక స్లో ఫ్లేమ్లో పెట్టేసి ఫ్రై చేసేసుకోండి. ఫ్రై చేసుకున్న తర్వాత ఇది కొంచెం గోరువెచ్చగా అయిన తర్వాత మిక్సీ వేసేసి, మిక్సీ అనగానే రఫ్ పౌడర్ చేయండి, బాగా స్మూత్ పౌడర్ అయితే చేయకండి. కొంచెం రఫ్ పౌడర్ అయితే చేసేసి రెడీ చేసి పెట్టుకోండి. ఈలోపు నేను ఆయిల్ అనేది శనగ నూనె వాడుతున్నాను. మీ దగ్గర ఏ ఆయిల్ ఉంటే ఆయిల్ వేసుకోండి. నాన్ వెజ్కి అయితే శనగ నూనె చాలా టేస్టీగా ఉంటుంది. ఇక్కడ ఆయిల్ అనేది వేసాను. ఆయిల్ కొంచెం వేడైన తర్వాత దాంట్లో మిగిలినవి వేసేసుకోవాలి. అవి ఏం వేస్తున్నాను తెలుసు కదా. 2 లవంగాయలు, ఒక యాలక్కాయ తీసుకున్నాను, చిన్న దాచిన చెక్క ముక్క తీసుకున్నానండి. ఇవైతే కనుక ఇక్కడ వేసేసుకుంటున్నాను. చూసారు కదా, సింపుల్గా మన ఇంట్లో ఉన్న వాటితోనే చేసేస్తున్నానండి. స్పైసీగా కావాలి అంటే నేను ఆల్రెడీ మిరియాలు వేసాను కదా, స్పైసీగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. ఒక్కసారి మీరు ఎప్పుడు చేసే వేలో కాకుండా ఈ విధంగా ఒక్కసారి అయితే చేసేసేయండి. ఇక్కడ కొంచెం వేగిన తర్వాత ఉల్లిపాయ, పచ్చిమిరకాయ వేసేసుకుంటున్నానండి. ఇవి సింపుల్గా చేసేస్తున్నాను కదా. ఉల్లిపాయ, పచ్చిమిరకాయ కూడా ఎక్కువ వేగే పని లేదు, లైట్గా ఫ్రై అయితే సరిపోతుంది. ఉల్లిపాయ, పచ్చిమిరకాయ వేగాలంటే మన ఛానల్ మీరు ఫాలో అయ్యే వాళ్ళు అయితే మీ అందరికీ తెలుసు, కొంచెం సాల్ట్ వేసుకుంటే కనుక ఎప్పుడైనా సరే ఉల్లిపాయ, పచ్చిమిరకాయ త్వరగా ఫ్రై అవుతుంది. దాంట్లో ఉన్న వాటర్ అనేది బయటకు వచ్చేసి ఫ్రై అవుతుందండి. ఇక్కడ చూసారు కదా, మనం చక్కగా ఉల్లిపాయలు, పచ్చిమిరకాయ ఇంకా బాగా బ్రౌన్ కలర్లో వచ్చే పని లేదు, కొంచెం వస్తే సరిపోతుంది. ఇప్పుడు పసుపు వేసాను. ఇదంతా మనకు ఆరిపోయింది కదా. ఇది వచ్చేసి మిక్సీ వేసేసుకోండి. పౌడర్ చూసారు కదా, మిక్సీ అనేది ఈ విధంగా రఫ్ పౌడర్ లాగా చేసేసుకోండి. స్మూత్ పౌడర్ అయితే చేయకండి. ఇప్పుడు మనకి చక్కగా ఇవన్నీ ఇట్లా కొంచెం వేగితే చాలు. ఎందుకంటే మనకి చికెన్తో పాటు కుక్ అయితే కనుక చికెన్ బాగా ఫ్రై చేస్తాము ఆయిల్లో, దాంతోపాటు ఇది మనకి ఫ్రై అయితే కనుక చాలా టేస్టీగా ఉంటుంది. అందుకని చాలామంది ఏం చేస్తారంటే ఉల్లిపాయ అనేది బాగా కలర్ వచ్చిన దాకా వేయించుతారండి. అప్పుడు ఏమవుతుందండి, మనకి చికెన్ ఫ్రై అనేది కొంచెం స్వీట్ టేస్ట్ అనేది తగులుతుంది. అందుకని ఒక్కసారి ఇలా చేసి చూడండి, మీకే అర్థమైపోతుంది. ఇప్పుడు అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసాను. అల్లం వెల్లుల్లిపాయ పేస్ట్ కూడా పచ్చివాసన, ఇది మెయిన్, పచ్చివాసన పోయేదాకా వేయించుకోండి. ఇప్పుడు చికెన్ ఉంది కదా, చికెన్ కట్ చేసేసింది ఉంది కదా, చక్కగా పసుపు, ఉప్పు వేసేసి కడిగేసి అది వేసుకోవాలి. కొంచెం పసుపు, ఉప్పు వేయండి. లేదు ఇంకా నీసు వాసన వస్తుంది మీకు అనే అనుమానం ఉంటే కనుక హాఫ్ చెక్క లెమన్ కూడా పిండేసి శుభ్రంగా కడిగేసుకోండి. కడిగేసి వేయించేసుకోండి, ఇక్కడ వేసుకోండి. ఇది అనేది బాగా కలర్ షేడ్ అయ్యి మనకు మంచి ఫ్రై లాగా రావాలి. మనకు పైన మీకు ఆ కలర్ అంతా పోయి కొంచెం లైట్ బ్రౌన్ కలర్ వచ్చిందాకా వేయించేసుకోవాలండి. మనకి మెయిన్ చికెన్ ఫ్రై కరెక్ట్గా రావాలంటే ఇక్కడ మీరు ఆయిల్లో ఫ్రై చేసేసుకోవాలి. ఇక్కడ వచ్చేసి ఇందాక ఉప్పు కొంచెం వేసాం కదా, ఇప్పుడు సరిపడా మీకు ఫ్రైలోకి ఎంతైతే ఉప్పు పడుతుందో అంత ఉప్పు వేసేసుకోండి. ఇంకా తర్వాత వచ్చేసి గరం మసాలా,
ఇదేంటంటే అన్నీ దాల్చిన చెక్క, లవంగా, యాలుక్కాయలు అన్నీ కలిపి ఉన్న పొడండి. ఇందాక సపరేట్‌గా వేసి తీసుకుంది లాస్ట్‌లో వేయాలి. ఇదొచ్చేసి అన్నీ ఉంటాయి దీంట్లో, జీలకర్ర అన్నీ ఉంటాయి. ఇక్కడొచ్చేసి నేను సంబార్ వేసుకున్నాను. చాలామంది సంబార్ అంటే ఏందనుకుంటున్నారు కాబట్టి నేను డైరెక్ట్ పసుపని చెప్తాను. మేము సంబార్‌లో ధనియాలు అవన్నీ వేసుకుంటాం. నేను అది కూడా త్వరలో కుదిరితే వీడియో పెట్టడానికి ట్రై చేస్తాను. ఇక్కడొచ్చేసి కారం వేసుకోండి. కారం అనేది చూసి వేసుకోండి. ఎందుకు అంటే గనక మనం పచ్చిమిరపకాయ వేసాము, ప్లస్ మిరియాలు వేస్తున్నాము కాబట్టి కారం మీకెంత కావాలో అంత కారం అనేది వేసేసుకోండి. ఇవన్నీ చికెన్‌కి పట్టేదాకా బాగా ఫ్రై చేసేసుకోండి. ఈలోపు మీ అందరికి ఒక స్మాల్ రిక్వెస్ట్ అండి. మీరు నా ఛానల్ ఫస్ట్ టైం విజిట్ చేశారా? అయితే ఏం లేదండి. నా వీడియో కింద రెడ్ కలర్‌లో సబ్స్క్రైబ్ అని ఉంటది. దాన్ని టచ్ చేయగానే బెల్ ఐకాన్ వస్తది. దాంట్లో ఆల్ అని క్లిక్ చేయండి. ఏ వీడియో చేసినా మీ దాకా నోటి వస్తది. మీరెప్పుడు ఫ్రీగా ఉంటే అప్పుడు మన వీడియోలు చూడొచ్చు. ఇప్పుడొచ్చేసి మూత పెట్టేసి 10-15 మినిట్స్ కుక్ చేసుకోండి. మనకి లోపల వాటర్ అన్నీ ఇట్లా వచ్చేస్తదండి. అయ్యో! అదేంటి మీరు ఫ్రై అన్నారు, గ్రేవీ వచ్చేసింది, ఇంత వాటర్ ఉందనుకుంటున్నారా? అదేం లేదండి. ఇప్పుడు చికెన్‌లో వాటర్ అంతా ఎగిరిపోయిందాక మూత తీసేసి బాగా ఫ్రై చేసేసుకోండి. అప్పుడేంటి అంటే గనక చికెన్‌లో అట్లా మనం చేయటం వల్ల థిక్‌గా వస్తుందండి. చాలా టేస్టీగా ఉంటుంది. లైట్ థిక్‌గా వస్తుంది. చూసారు కదా! మనకు కుకింగ్ ఇంకా అవ్వలేదు. మనకి ఇప్పుడొచ్చేసి 50% కుక్ అయిపోయింది చికెను. మిగిలిన 50% ఈ విధంగా ఫ్రై చేస్తూ చికెను చక్కగా మనకి ఇంకా మిగిలింది కుక్ చేసుకోవాలి. ఈలోపు ఏంటంటే మీరు నన్ను ఎవరైనా సరే పర్సనల్‌గా కాంటాక్ట్ అవ్వాలంటే నా ఇన్‌స్టా ఐడీ ఉంటుంది. విజయరాణికే అని ఉంటుంది. అక్కడ కనెక్ట్ అవ్వచ్చు. ఇంకా మీకు ఎలాంటి రెసిపీస్ కావాలి అనుకుంటున్నారు అనేది నాకు కామెంట్ సెక్షన్‌లో రాస్తే అలాంటి రెసిపీస్ కూడా చేయటానికి ట్రై చేస్తా. ఇంకెందుకు ఆలస్యం చక్కగా మీకు ఎలాంటి రెసిపీస్ కావాలి ఏంటి అనేది నాకు కామెంట్ బాక్స్‌లో తెలియజేయండి. చూసారు కదా! ఈ విధంగా చక్కగా ఫ్రై అయిపోయి ఉన్న వాటర్ అన్నీ డ్రై అయిపోవాలి. మీకు ఇంకా ఫ్రై అయిపోవాలి, ఇంకా నాకు డ్రైగా కావాలి అంటే గనక ఇంకాసేపు వేయించేసుకోండి. లేదు అంటే గనక మనం ఫస్ట్‌లో మనం అన్నీ ఏపాం కదా! ఆ పౌడర్ అనేది ఇక్కడ మొత్తం వేసేసుకుంటున్నాను. ఇక్కడ మీ దగ్గర కొత్తిమీర ఉంటే చక్కగా కొత్తిమీర వేసేసుకొని మొత్తం కలిపేసి బాగా దగ్గరగా ఫ్రై చేసేసుకొని ఒక 5 మినిట్స్ ఇది వేయించుకొని సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. కానీ 5 మినిట్స్ ఇట్లా వేయించేసుకోండి. చూసారు కదా! యమ్మీ టేస్టీ స్పైసీ చికెన్ ఫ్రై. ఎంజాయ్. మరొక వీడియోతో మీ ముందుకొస్తాను.